당신이 나의 휴시이듯이 내가 당신의 위안이기를. 고개를 돌려 옆을 보면 당신이 있고, 손을 잡고 싶을 땐 옆에 있는 당신 손을 잡고, 걷다가 손에 땀이 차면 잡은 손을 살포시 놓고, 그러다 손을 또 잡고 싶으면 옆에 있는 손을 다시 잡고, 어깨에 기대고 싶을 땐 당신 어깨에 머리를 기댈 수 있게. 그렇게 언제나 나란히 걸으며 사랑하고 싶습니다. 해질녘 노을을 보면 혹시 마음이 몽그레질까? 그럴 때 당신의 마음도 말랑해질까? 당신의 내일을 나로 채워가고 싶다. 오늘은 정말 스스로가 낯선 하루예요. 당신과 여행을 가고 싶습니다. 그리고 그곳에서 당신을 여행하고 싶습니다. 당신과 함께 꿈속에서 나른하게 살고 싶다. 당신을 집까지 바래다 주는 일, 당신의 고민을 나누는 일, 당신의 목소리를 듣는 일, 당신이 아프지 않은지 걱정하는 일, 당신의 행복을 바라는 일, 당신과 함께 미래를 그리는 일, 생각만 해도 입가에 미소를 짓게 하는 이런 것들이 좋다. 이런 꿈 같은 것들로 내 마음을 가득 채울 수 있다면, 지금 곁에 사랑하는 이가 있다면 그 사람이 내게 주는 가치가 얼마나 큰지 한 번쯤 생각해봐. 사랑하는 사람이 자신이 갖고 있는 결핍을 하나 둘 꺼낼 때면 가슴이 그렇게 아프다. 사랑은 어떤 순간이 찾아와도 지켜내면 지켜낼수록 그 무게가 무거워지고 가치 있어지기 마련이야. 나를 바라보는 당신의 눈은 언제나 다정했는데 그 다정한 눈빛이 떠오르는 오늘 밤이 유독 힘들고 쓸쓸하다. 어쩌지? 이 긴 새벽을. 행복과 안녕을 빈다. 안녕. 한때 내 전부이자 청춘이었던 너. 당신의 기억 속에 내가 살아가고 있다면 나는 그걸로 족합니다. 이제 알았습니다. 속초라는 도시가 내게 주는 안정감과 그리움은 떠나간 당신이 내게 준 믿음이자 사랑이며 선물이었다는 사실은요. 당신 없는 세상은 아무 일도 없다는 듯 자연스러운데, 당신을 놓지 못한 내 세상은 왜 이토록 부자연스러운 걸까요? 연애라는 메커니즘을 비로소 이해하고 나서야 너무 뜨겁지도 너무 차갑지도 않은 적당한 온도로 사랑해야 서로 좋은 영향을 주고받을 수 있다는 것을 깨달았다. 먼지로 가득 찬 마음을 환기할 수 있는 사람이 있다는 것은 300km쯤 떨어진 거리에 살아도 옆집에 사는 듯한 기분이 드는 것, 그리고 언제나 내 편인 시선으로 바라본다는 것, 오늘의 화순한 마음을 내일 넉넉하게 채울 수 있다는 것, 같은 책을 사고 싶다. 그 책을 함께 읽고 생각을 나누고 싶다. 내 하루 끝에 나를 기다려주는 사람이 있다는 건 꽤 근사한 일이다. 요즘 사는 게 참 목이 마르다. 서울은 빛 좋은 개살구 같은 도시였다. 바쁘게 움직이는 사람들, 24시간 꺼지지 않는 불빛, 넓은 도로를 가득 메운 자동차, 이런 화려한 겉모습에 비해 속은 몹시 깜깜하고 외로운 도시였다. 새벽에 배달 음식을 주문해 받아들면
외로움도 함께 받아 안는 듯했다. 바쁘게 발걸음을 옮기는 거리의 사람들을 보면 나만 홀로 제자리에 멈춰있는 듯한 기분이었다. 그렇게 어색한 서울의 밤이 날마다 저물어갔다. 당신에게 서울은 어떤 곳일까? 이곳에서는 외로움이 필연이라면 부디 외로움을 달랠 수 있는 당신만의 방법을 찾아냈기를.